ม่วนวอนถูกต๋ามแบบเป้า เสียงแห้งเสียงใสเหมือนคำผะเจ้า ใสแจ๋วแววเงาเหมือนน้ำ ต้องขอขอบคุณพระอาจ๋ารย์นั้นตี้เสียสละอั้นเวลา มาเตสน์วันนี้บ่ต้องสังกา ตัดสินใจ๋แล้วนา เตสน์ฟรีเน่อเจ้า เตสน์ฟรีเน่อเจ้า ต้องขอขอบพระคุณในเมตตาบารมีธรรมของต้านพระอาจ๋ารย์กฤษดา กิตติวุฒโธ นิสิตคณะครุศาสตร์ สาขาสังคมศึกษา นะ ปี๋ตี้ 5 ก็ต๋อนนี้ นะ ได้ไปเป๋นครูประจ๋ำโรงเรียนแล้วเน่อ บรรดาคณะศรัทธาต้านเจ้าตังหลาย นะ สำหรับธรรมสักกะบันกัณฑ์นี้มีคาถาประดับประดาได้อยู่ 43 พระคาถา นะ ศรัทธาญาติโยมสาธุชนต้านใดตี้เกิดปี๋ละกาปี๋ไก่ นะ อยากจะร่วมอนุโมทนาบุญจะปัก นะ ก๋านเตสน์ก๋านธรรมในเวลานี้ก็น้อมเรียนเจิญเน่อ ใผเกิดปี๋ไก่ปี๋ละกา นะ ถ้าครบ นะ เสร็จสรรพบรมวลเป๋นตี้เรียบร้อย นะ ศรัทธาญาติโยมสาธุชนทุกคนทุกท่าน นะ ไหว้สานิมนต์เอากัณฑ์เตสน์มานะครับ นะ จะได้หื้อ นะ โยมแม่เจ้าภาพ นะ ได้ถวายกัณฑ์เตสน์กัณฑ์ธรรม นะ กับต้านอาจ๋ารย์ นะ พระคุณเจ้า นะ แถมสักกำ เฮาจะได้ฟังกั๋นนางเอกเน่อ ศรัทธา บ่าเดี่ยวนี้นางเอกจะออกแล้วนะ นะ ถ้าเป๋นหนัง นะ แถมสักกำ นะ ก็คือกัณฑ์นางเอก กัณฑ์ตี้ 9 กัณฑ์มัทที นะ เนื้อหาสาระจะเป๋นจาใดนั้นต้องนำเรียนหื้อกับศรัทธาญาติโยมรอฟัง นะ น้อมเรียนเชิญเจริญพร นะ คุณแม่สายคำ ธรัฐฐา นะ ซึ่งเป๋นเจ้าภาพกัณฑ์เตสน์กัณฑ์สักกะบันกัณฑ์นี้ ได้ประเคนกัณฑ์เตสน์กัณฑ์ธรรม หลังจากนั้น นะ เจริญพรโยมแม่นั่งตี้รับรองเดิม นะ หลังจากนั้นก็หยาดน้ำฮับปอนเป๋นลำดับลำดาสืบไป นะ ณ โอกาสบัดนี้ นะ ไหว้สาด้วยความเคารพครับ อ่ะ คณะศรัทธาฮับปอนเน่อ เอวังโหนตุ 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 สัมปติชฌามิ ดีและอันจะในวันนี้ก็เป๋นวันดี เป๋นวันสลีทิฐิอันวิเศษ เหตุว่าบัดนี้หมายมี เจ้าเก๊าเหง้ามูราศรัทธา ตึงภายในและภายนอก ต่างปากั๋นขวนขวายตกแต่งแป๋งตังพร้อม น้อมนำมายังอุปอุภาราจา ลวงดอกข้าวตอกดอกไม้ และโภชนะอาหารไตยวัตถุตานตังหลายมวลฝูงนี้ เปื้อจักมาตานถวายปู๋จายังกัณฑ์เตสน์กัณฑ์สักกะบันต๋นในต๋นตั๋วแห่งเฮา อาตมาภาพก็มีธรรมะเมตตาปฏิกหะไว้หน้าฮับเอาแล้ว พระนาบุญกุศลอันนี้ก็ขอมีมากมีหลาย จักได้แผ่ผายไปหายังเจ้ากรรมนายเวรเจ้าเก๋ณฑ์เจ้าต๋า เต้มบุตรเต้มดาแม่นางธรณีเจ้าตี้ และญาติโกโหติกา ผู้ได้ล่วงลับดับขันธ์ไปแล้ว กู้คู่กู้คน เจ็ดเจ้นคือกูลเป๋นเก๊า เก๊าเจ้นคือกูลเป๋นแดน แสนเจ้นคือกูลเป๋นขนาด หื้อเขาเจ้าตังหลายเหล่านั้นหื้อมาฮับทราบ และอนุโมทนาบุญยังบุญกิ๋นบุญตานในกาละบัดนี้ยามนี้ พระนาบุญกุศลอันนี้มีมากมีหลาย ขอหื้อย้อนรอยถอยหลังมาปกปักฮักษายังคณะศรัทธาตังหลาย ไม่ว่าจักอยู่ก็ขอหื้อมีใจ๋ แม่นว่าจักไปหื้อมีโจคมีลาภ ปราบแป๊ข้าศึกศัตรู เคราะห์ตังเหนืออย่าได้มาทา เคราะห์ตังหน้าอย่าได้มาปอก เคราะห์วันออกอย่าได้มาปก เคราะห์วันตกอย่าได้มาป๊น เสียจากเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์บ่าน้ำต๋ามไต เคราะห์เจ็บ เคราะห์ไหม้ เคราะห์ไข้ เคราะห์หนาว เคราะห์บ่ตื่น บ่ฝัน บ่วัน บ่คืน บ่หยับ เดี๋ยวบ่เกี้ยว บ่กิ๋น บ่ไป บ่มา วินาสสันตุ คือว่า 30 เคราะห์ไปหน้า 50 เคราะห์ต๋ามหลังนั้น อย่ากาดอย่ากาเตียงแต๊ดีหลี จุ่งประกอบไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม จุ่งประกอบไปด้วยอายุปี๋ อายุเดือน อายุวัน อายุยาม จุ่งประกอบไปด้วยจตุรพิธพรชัยตังสี่ประก๋าน มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ คุณสารสมบัติทุกประก๋านนั้น จุ่งจักมีตั้งแต่ดีหลี สมดังคาถาบาลีพุทธเจ้าจักเตสนาไว้ว่า ยะถา วาริวหา ปูรา ปริปูเรนติ สาคารัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 ต้องขอขอบคุณในเมตตาบารมีของท่านอาจารย์นะครับ สักกะบันเตวันราชไทย แป๋งเป๋นพราหมณ์ได้ลงมา เปื้อขอแล้วนี้มัททีเตียมต๋า พระก็คุณนาปงปันป่อยหื้อ นักแด่นดวงไทยมากมายหลายตื้อ หยาดน้ำเถิงมืออินต๊าว ดวงจะต๋าคนจับหนปี๋เล้า เปิ้งไก่และเจ้านายเฮย สร้างตานแก่พระบ่ละเพิกเฉย เตวดาเชยปกปักหลังหน้า เข้าของหายสูญไปลูนปูนล่า ป้อยจักปิ๊กมาคืนนั้น อันนี้เป๋นอานิสงส์ของก๋านเตสน์ แล้วก็ก๋านฟังธรรมนะครับ นะ ก่อนตี้ นะ จะได้เตสน์ธรรมกั๋นบัดที นะ ถือว่าเป๋นก๋านนางเอก นะ ของวันนี้ ของค่ำวันนี้ แล้วก็วันนี้วันค่ำ นะ ต้อง นะ ขอน้อมเรียนเชิญเจริญพรท่านเจ้าภาพ ก็คือครอบครัวของป้อนายก นะ ป้อทองสุข แม่ยุวรี ธาตุอินจันทร์ แล้วก็ครอบครัวของ นะ ป้อปัน แม่ดาวเรือง ธาตุอินจันทร์ นะ ครอบครัวของ นะ คุณสิรินันท์ โซเมอร์ดัต นะ ศรัทธาครอบครัวเลขาท่านนายก วันนี้ศรัทธาญาติโยมสามท่านตวยกั๋นเข้ามาสู่โครงจะต๋าเน่อ นะ เข้ามาโครงจะต๋า เจริญพร นะ ท่านเจ้าภาพต๋ามตี้ได้ นะ ประกาศ นะ ต๋ามตี้จื้อเสียงเรียงนาม นะ กั๋นนี้เป๋นกั๋นบัดที นะ เปิ้ง นะ ปี๋วอกปี๋ลิงเน่อ ศรัทธาญาติโยม ได้กราบอังคาสอาราธนาแตบไต้ไหว้สา ท่านพระปณวิทย์ ปณวิชโชนะครับ สำนักวัดพระสิงห์ จะได้เมตต๋าแสดงธรรมเตสน์ธรรมกั๋นบัดที นะ ไหว้สานิมนต์ขึ้นสู่ธรรมาสน์แก้ว ณ โอกาสบัดนี้ ไหว้สานิมนต์นะครับ เจริญพรเน่อ ศรัทธาเจ้าภาพกั๋นบัดที นะ เข้าสู่โครงจะต๋า นะ แถมสักกำพระเจ้าประสงค์ นะ ขึ้นสู่ธรรมาสน์ก็จะได้กราบอังคาสอาราธนานิมนต์ท่านพระหาอบ นั่งในนี่เลยแม่ อันนี้ปี๋วอกครับ ปี๋ลิง นะครับ กั๋นบัดที โอ้ ต๋าปี๋งูกั๋นจุลปนมหาปนเนาะ อันนี้เตสน์ก่อนนะครับ นะ ปี๋วอก นะ เดี๋ยวอี่แม่ก้อย นะ ไปแหมกั๋นก็ได้ นั่งพร้อมๆ กั๋นวันนี้เนาะ นะ กั๋น นะ บัดที ศรัทธาสาธุชนทุกคนทุกท่าน เปิ้นว่ากั๋นบัดทีโฉมดีเลิศแล้ว นางยอดมิ่งแก้วจารยา เซาะหาปี้ไท้ตังสองปุตต๋า ตั๋วห้องศาลาพฤกษาไพรกว้าง เปิ้งวอกปี๋สัน จวนกั๋นกึ๊ดสร้าง คว้าตานตำวางสาธุ สมผาถนาตี้ข้า อายุลุรอดเข้า 120 สมผาถนาสัพพะผิว ผิวเหนือวรรณะวัยยะหนุ่มสาว อ่อนเอื้อทุกคราวบ่มีเหี่ยวแห้ง สัพพะเข้าของไหลนองเตื่อมแท่ง มีเงินก้าแป๋งจ่ายใจ๊นะครับ ดังนั้นศรัทธาญาติโยมทุกคนทุกท่าน พร้อมพระเจ้าประสงค์พร้อม ไหว้สานิมนต์ท่านพระมหาอบอาราธนาธรรม ณ โอกาสบัดนี้ ไหว้สานิมนต์ครับ โกมารบาลกันถ้วนแปดมา สมเร็จเสด็จแล้วแขวดกดน้ำไม้ บัดนี้ก็มาเถิง มาตี้ยอดชมสา โศกเศร้า อันว่า เสือโคร่งเฒ่าก็มาเอิดนะเอิด ครับ นางก็มาสะดุ้ง นางเกือบจะเม็งม้อยมรณะตี้ก๋างป่าไม้ดานดง นางนั้น ไปเซาะหาหัวมันลูกไม้ตั๋วแห่งห้อง พรายสอน ก๋างดอยดงเถื่อนเถิง ก็สุริยาอาทิตย์นั้น ก็เกือบปอแลง นางเหลียวผ่อไปตังใดนั้นเกือบบ่มีแสง ต๋าวันปอลงแลงลำห้อย ก็ปอมืดค่ำมาโวยโวย บัดนี้ขอ ยังต๋นต้านเจ้า ขอใส่ระบำกราบมาเก้า และกราบไปเตสน์ เตสนาธรรมไป บัดนี้แลนา ธัมมัง ธัมมัง ตะมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมะ ขอไหว้สาบารมีธรรม ต้านพระอาจารย์ผู้มีอายุพรรษา ขอเจริญพรต้านนายก พอดีเปิ้นได้เอาจื้อเจ้าภาพหื้ออาตมา ขอเจริญพรเจ้าภาพ ธรรมเตสนาก๋านนี้จื้อว่ามัททีนะ ตี้จริงต้องไปเตสน์บ่าย 2 บ่าย 3 ปู้นเนาะ แต่อาตมามีภารกิจตี้จะต้องไปอยู่ ก็เลยขอเตสน์ก่อนนะ พอดีตังคณะเนาะ เปิ้นมีฉันทามติ หื้ออาตมามาเตสน์มัทที ก็บ่ค่อยได้เตสน์สักเตื้อนะ ก๋านมัทที ก๋านกุมารนะ มีจัดหลายรูปตี้จะเตสน์ได้ในนี้นะ เปิ้นบ่เตสน์กั๋นเนาะ อาตมาก็ฮับเมตต๋ามาเตสน์หื้อ ต่อไปจะใส่กาบเก๊าสักเล็กสักน้อย นะมามิ ศิระ สา อะหัง วันตา ข้าไหว้ นอพระบาทไท้ มุนีองค์ ไหว้พระธรรมเลิศแล้ว กับตังพระสงฆ์ สามไตรรงค์ คุณพระแก้วเจ้าเป๋นแก้วงามเลิศแล้ว ในมนุษย์โลกหนอเมืองคน เอาคุณพระเลิศล้ำ เป๋นบุญกุศล มาบันดลเป๋นปอนแก่กล้า มากำจัดสิ่งจั่วช้า และหมู่ภัยมาร ออกจากศรัทธาใหญ่น้อย ตั๋วห้องสันฐาน ฝูงหมู่ภัยมารอย่าได้มาเกิดใก้ หื้อตันหายหอดลาย หื้อได้อยู่สวัสดีนา อาตมาหม่อนน้อย จักกล่าวถ้อยและเปล่งวาจี เตสนาธรรมดวงดี มาเทกั๋นใหญ่กว้าง หื้อต้านตังหลายได้สมเสพสร้างกุศลเนืองนั้นนา บุญจุต๋นต๋นจุคนคนแลเด้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยัง ปะนะตัง รัญญา มหาปะทะวี อุณณาเต ตวา พรหมานัง สัมปิญา ปนเตสุ โอทิเน สุญาวา พรหมาโลกา เอกัง โกลาหะลัง จะตัง อโหสิ ลำดับธรรมเตสนามาเถิงมาตี้กัณฑ์ถ้วนเก้า อันพระพุทธเจ้าหากเตสนามา ส่วนว่าพญาสัพพัญญูตญาณอันประเสริฐ อันพระโพธิสัตว์เจ้าต๋นล้ำเลิศ หากพัฒนาเอาปัญญาปนเตสุ ในเมื่อพญาเวสสันตราต๋น ผ่านแผ้วอันประเสริฐ ลูกแก้วเป๋นต้าน แผ่นดินบ้านอันนาก็มาสังกายา ว่าใน 240,000 โยชน์ก็มาฮ้องก้องไหวหวั่นไปมา โกลาหลเป๋นอันนึ่งอันเดียว ตราบต่อเต้าเถิงพรหมโลกอโหสิ ก็เกิดมีปัทวีไหววาวา โดยอันลูกหลักลาดเป๋นต้น พระมนัสสะแก่พระมนาจารย์ปู่เฒ่า อันขอมเต้าเข้ามา ขอนั้นแล เทวดาตังหลาย มวลหมู่อันถ้วนหน้าอยู่หิมปาน ได้ยินเสียงสันแหบไอแห่งแก้วแก่นได้แม้สองสาลี อันพระมุตติจ๋ำกว่าเข้าป่าไม้ดงดาน เตวดามีหัวใจ๋ปานจักแตก ร้อนไล่แลกังวล มาเป๋นโกลาหลมีมาก จึงออกปากเจียรจา ภิมนังมาเต หนุ่มเนาเข้าสู่ศาลา เมื่อยามวานลน บ่อันส่องโสภณปี้น้อง ในแห่งห้องศาลานางพญาก็จักไห้ถามหาเล่ากั๋น นางฮู้ข่าวว่าพญาหื้อลูกเต้าเป๋นตาน ก็จักแล่นไปต๋ามรอยตี๋นใหญ่น้อย ข้าคอยแล่นไปหา นางพญาจักลำบากเสวย ตุ๊กข์ยากเหลือใจ๋ เตวดาผาสะไหลกั๋นดังนี้แล้ว ก็หื้อเตวบุตรสามต๋นพิเศษว่า สูเจ้าจุ่งไปไก๋กับเป็ดเป๋นเนื้อเนตรสามตั๋ว มีรูปเปิงกว่าเคิ่งข้า ยะเป๋นดังจังกั๋นก้า แต่ดีหลี ต๋นนึ่งเป๋นดังราชสีห์มีอำนาจ ต๋นนึ่งเป๋นดังเสือโคร่งอาจเอาคน ต๋นนึ่งเป๋นดังเสือเหลือง โจรเป่าปราบตั๋วก้าหยาบ ลือเรื่องไปหนอนึ่ง ไขว่ขว้างตันตี้ลางนางมาตี้จากด่านกิริ แต้วต้องอย่าหื้อนางเต้าย่องแต้วมัน อาณาเตตาโย เตวบุตรสามต๋นสังสวาท ก็ห้ำเอาโอวาทปริยายแห่งเตวดาตังหลาย มวลหมู่อันถ้วนหน้าอยู่หิมพานต์ ได้ยินเสียงสารพิลาปสะอื้นอาบน้ำต๋า ควรกรุณาใจ๋น้อยแห่งยอดดอยส่องสาลี เกิดจารีงามเลิศแล้ว กับนางนกแก้วกานะเตวันดา มีหัวใจ๋จมจื้น เตวบุตรสามต๋นตื่นจมบาน ก็มาเนรมิตเป๋นเนื้อเจียงคานสามสิ่งใหญ่ล้ำยิ่งปังกว่า นังหัวปองขึ้นข้าเป๋นดังจังกั๋นข้าแต่ดีหลี มาติปิโคน ส่วนนางมาติเยาวยอดกานิงรอดกำปันปูนอัศจรรย์เป๋นโต้ษปันให้โสดแต่ดีหลี ควรโกมาเตหาหื้อได้ยังลูกไม้รีบเร็วปานยามตะวันบ่ตกต่ำลงสู่ค่ำราตา กูจักแสวงหาหื้อได้ ยังลูกไม้และหัวมันก็จะพันเมือสู่ในแก้วโกศลาลีเตอ นางมาติเมตุนนั้นสั่นร้อนได้ปั่นไปมา เจดน้ำต๋า อยู่ใจ๋ใจ๋นางก็ร้องร่ำไห้ไปมาเข้าสู่ศาลายศยิ่ง นางจึงปองทองลงกาเจ้าอันใส่ลูกไม้ห้อยบ่าไว้เปื้อจะฉัน นางก็เล็งหันพระนักธรรมต๋นป้อ บ่ไหวนาลอเจียรจา บ่หันสองบุตตาลูกแก้วนางมาติก็ซ้ำร้องไห้ทานาใจ๋ น้ำต๋าไหลอาบน้ำ พระโสภาเหยเจ้าฟ้าเปว่าบ่ตักจิมกาเมื่อยามวันขึ้นด้วยจีบคืนนี้และลุ่งปลายฟ้าโป่งเหลืองลาย เตี้ยงจักต๋ายมรณะใจ๋ข้าขาดเป๋นผี ยามปอนดีผูกเจ้าต๋าบ้านเจ้าก็หากจักอันบ่ญาติจะแล มหาสัตว์ต๋น เมื่อนั้นพระมหาสันเจ้าก็กานิงในใจ๋ว่ามาเตสาลี หากลูกเต้าเหลือขนาดยังตันขาดสุกั๋น จึงกำราบนางพญาหื้อหายเสน่หาอันใหญ่ จึงตันถ้อยใส่หลายกำ วานานุมาติวาลาโลหะลาปุตติยัสสะเสนี ดังนี้ว่า ดูราราชมาติ ตาลงสมดีสักว่าเป๋นตุ๊กเต้าราชหรือจาม นางหนีไปป่าแต่เจ้าราชไต่เต้าต๋นเดียว เมืองจิ่งแก้วมาคำ ต๋าวันตกต่ำป๊นเวลาดังปี๋จะพิจารณา ลอยนางบ่แน่งหนากึ๊ดรอด จุ่งใจ๋จอดอันใด ลูกสายใจ๋หลวดลืมเกิน มัวไปเล่นจู้หลวดลืมหัว สนุกสมนัววนวิ่งคำแล้วจึงดำมา ผู้ใดนาจักหันเมืองนางลับลี้แก่ดงเนื้อ เมืองนางจุ่งมาเน้น กูจักกล่าวจี้หื้อเมืองฟังกำปายหลัง อันคนเล่าว่าจั้งปางจักหนีเสียเถื่อน เพราะว่าจั้งผู้เปื้อนบ่มีเลย แก้วคนใจ๋ร่วมรู้เมียเล่นจู้ ก็เพราะว่าผัวใจ๋ดี ปัจจัยสี่จักหนีเสียดอย ก็เพราะดอยอันนั้นบ่มีฮูเปวปากดำ ปัจจัยหนีเสียน้ำ ก็เพราะน้ำอันนั้นบ่มีปฐมสลม จักหนีเสียครู ก็เพราะครูนั้นใบนก จักหนีเสียต้นไม้ ก็เพราะไม้นั้นบ่มีลูกหลวงหลาย กวางตังหลายจักหนีเสียเหล่า เพราะว่าเสือโคร่งเฒ่าไต่เตียวจง ราชหงส์จักหนีเสียสละ ก็เพราะสละอันนั้นบ่มีบัว แม่ญิงจักหนีเสียผัว ก็เพราะผัวขี้เหล้า หาเข้าของบ่ได้ ยิ่งร้ายหากดู แควนเมียใก้แก่นแหน่งนาย เพราะว่าผัวบ่จ้างเบี่ยงบ่ายคงควาย กำโบราณคนตังหลายกล่าวไว้ ก็หากมาได้ตอนกูนี้แลนางเอ๋ย ภิกขเว ดูราภิกขุตังหลาย จักฟังนิยายอันเก่าอันจักเล่าฮ้องแหกหน้า บ่อันสองปุตตาปี้น้องในแห่งห้องอาสรม นางย่อมือประนมพระบาทมรณาติงตายดินสายญายันตั้งตนบันเป๋นผียามนั้น พระราศีสายสันใจ๋เจ้าปันไปมา นางนงแก้วเต้ามรณา จรเนตรน้ำต๋าต้องสาสู่ส่วนพระเวสสันดร ตะอันตะเอา เจ้าก็รีบปูดลุกไปย่อหัวนางพญาขึ้นปาดไว้เหนือตักไอ้ลำลักเมียเม็ง เกิดกู้สิ่งถนอม เจ้าเอ๋ยว่า โอ้ยหนอ มันตี้กูนี้มาต๋ายเสียแต๊แลนอน ว่าอั้นเจ้าก็กะนิ่งในใจ๋ว่ามาดี เจ้าปี้ตานตี๋นนี้บ่ใจ้เจ้าตี้ควรดีมาต๋ายเต้าสองละได้แก่นได้ ดังมาลาปี้ไว้นี้จาพระจมใจ๋แก่นได้ ก็เอามือนางวางไว้เหนืออก มือนางพญาก็ยังดูอุ่นละมุนต้องมือโต ก็ถือเอาน้ำต้นกันตี้มาปาพายลูบหน้าเมียกำพร้ามิ่งจาญาพระราชาแก่นได้ ว่าโอ้ยน้อ มาตาลาปี้ไว้นี้จากั๋นมาต๋ายในนครหลวงใหญ่กว้าง กูปี้จักสร้างวิมานปราสาทอันบ่ราชบวร แต่งแม่เรือนนอนแน่นแบบต้องเต้นปัง เจือเป๋นวังตังหีดงามประณีต สุพรรณคบานใบขันแนวนี้ จักหื้อจ้างขีดลายหลวงลายดวงดอก ปี้เบอร์สอดปิ่นตอม เสาขอมย้อมประดับด้วยแก้วเหลืองล้ำแล้วด้วยคำแดง ป่องปายแสงด้วยโกศงามสละโลดรังสี ประดับมณีตังแต่งตังสีแจ้งจาตุรา รูปนางฟ้าหยาดกลาง รูปนางสาวใส่สร้อยไขหิ่งห้อยประตู๋โค้ง พามาพะวงยามย้อย แขนไขสร้อยใบลาย มีตังตุงใจ๋แหลบกังสัตว์คำ ขาวเขียวดำแดงดังเหลื่อมญาญา จิ๋วส่งสาบยุคนาคราช ปวงบาทเกี้ยวตี๋ลง เครือดวงดอกเกี้ยวกิ่งสิ่งไม้มอบมามี ดังคีรีเถื่อนดังคุดนักน้ำมังกรลูกมาอาสาดล ตั๋วองอาจ รูปจ้างแก้วราชกุญจรงาเงย เงินใหญ่น้อย เปื้อนปางปาย ลูกงัวควายโอสุปราช ลูกกาแก้วฟ้าและหงสา ลูกมีกาแต้วตี๋นไข่ ลูกจังน้ำก๋ายงวงงา ลูกพญากาตั๋วองอาจ ลูกจังเสือโคร่งหยาดยังยาย ลูกตั๋วก๋ายและกาแต๊กาต่าย ลูกนกเขียนไม้หัสดีลิง ลูกไฟยิงไล่สิ่งเกร็งแล้วยิ่งงามดีเป๋นประมาณดังนี้แล้ว กูจักแต่งไฟมาแก้วเล่นต๋ามดินพ่องปลาบินแล้วแล บอกไฟลูกจังเส้นเสียงกัง บอกไฟลูกปางเล่นเป๋นสาย บอกไฟลูกวัวไผ่เสียงตรง บอกไฟลูกควายจงจะบอ บอกไฟลูกแลดโยนเป่า เปิบตวยมาเปิบตวยกั๋นเป๋นประมาณดังนี้แล้ว ไฟมาแก้วแยกเป๋นแป๋ว ควันไฟเขียวติดจอบฟ้า ปานดังก้าเป๋นดังจากเป๋นบอน ลมกวีดกวีว ก็ปันเก้า ปานดังจากมายกเอาหอปราสาทเจ้า หอปราสาทเก้า แม่เหาะเหินเมือบน เป๋นประมาณสันนี้แล้ว จึงจักเป๋นโบราณนั้น ทรงสการนางพญามาแต่ก่อน ดูราใส่ใจ๋ปี้เอ๋ย กูปี้ผู้เป๋นผัว ก็มาก้มหัวเรียกร้องว่า 12 ขวัญนาง เอ ถิ มาถิแม่ มาถิ ลานางเต้า ก็มาทะลงแสนโศกา เวทนาบ่แล้ว เหตุได้ปัดสองหนอกแก้วลูกรักลาดวงไทยนางหนอเต้า ต้องเต้าเตียวก๋าย จึงเข้าไปสู่พระจอมไทย สายใจ๋ผ่านแผ้ว ก้มกราบแล้ว อภิวาทวันตาธรรม อันเต้า ยังสองบุตรา กับพระราชาเวสสันดรเจ้า ว่าสองหน่อเน่าหายไปไหน เอจา ละเต้า ก็บ่เจียรจา ไมค์หมด ไปหมดละ ตรงไหนแล้วนี่ เวสสันดรต้านเจ้า ก็บ่เจียรจา ตอบต้าน ยะนาเมื่อยข้าอยู่สันดี มาทีหนอเต้า ก็มาทะลงแสนโศเก ยออัญจุลีใส่เกล้า ไหว้พระบาทเจ้าแล้ว เต้าสยบลง มานอนแนบเนื้อ ลืมคิงต๋ายต๋น ยอดยิ่งคนสบายใจ๋ออกเข้า ยะนาเปิดเรื่องอยู่ยาวยาว หายใจ๋บ่ตอดลงดัง เวสสันดรต้านเต้า มาตอดพระเนตรเล็งหา ก็สำคัญฮู้แล้ว ว่ามาตี้น้องแก้ว มิ่งมวยเมื่อมอง พระเวสสันดร อยู่บ่ได้ก็พร่ำนั้น อุ้มหอบเอานางมาปาดไว้ ใส่ตักนอนขวางลงลำไห้ ว่าสร้อยดอกไม้แม่เตวี นางมาลาเปไว้ เมื่อมอนเป๋นเพ ก๋างดงเลเถื่อนท้อง บ่หันหน้าปี้หน้าน้อง เผ่าพงพันธุ์ นางนาเต้า มารับแก้มฟ้า บ่ฮู้ตื่นคืนได้ เหนือตักตาว่าไทย พิราชผู้บ้าน เต้าก็มาเฉลยสา นั่งเรียกร้อง เอาขวัญมาตี้นุจนา น้องเมียรักมิ่งจ้า ญา ว่ามาเต๊อะขวัญเกษา ตังขวัญลูกกับปลากู้แก้ม อันงามจะแหลม จื้นเจยจู จงมาตังขวัญ หัวนานา ขวัญข้าง ขวัญยกย่างยัง เตียวบ่อาจกุญจร จุ่งมาตั้งขวัญนางเดียวน้อย และอันงามใสหล่อ อันกุลีมีเล็บงามสายสว่าง อันเกยได้ลูบส่องปังข้างลูกรักราชดวงไทย นางมาลาผู้เป๋ไว้ ผู้เป๋นผัวมาละ หมองมัวบ่อาลัย มีใจ๋ใฝ่ห้อย ใจ๋ผู้ปี้บ่ขาดก็ยังอยู่น้อย เต้ายายบัว กูเป๋นต๋นเป๋นผัว จักอยู่กับใผเนิดได้ ก๋านบ่หันหน้านางน้องไทย จักอยู่จะได้ดี เต้าเจ้าก็เอาน้ำต้นกันตี้มาหด หล่อเมียน้อยหน่อสายใจ๋ น้ำก็มาเย็น สาย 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 ลูบหน้า เมียก๋ำลา ก็ได้สติตื่นจื้นคืนมา วันนั้นแลนา มาธิปัมปัง นิทธิตัง ขีญาสังวรรณาจา ห้องเหตุมาธิกั๋น ถ้วนเก้าอันผะดำผะดาน ไปด้วยคาถาว่าได้ 90 บางคาถาก็บังคมสมเร็จเสด็จ สาธุ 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 นามว่าปัณณวิทย์ โด่งดังยิ่งนัก ใครก็ฮู้จักว่าอยู่ตี้ไหน อยู่วัดพระสิงห์ อารามกว้างไกล ใครอยากไปเจิญจวนเน่อเจ้า เสียงม่วนเสียงหวาน เหมือนเสียงกุมารเจ้า ฮ้องฮ่ำไห้เววา เสียงดีแบบนี้ อยากถามกำนา ว่ากิ๋นหยังมา ว่าเสียงดีอย่างอี้ เสียงดีอย่างอี้ ต้องขอขอบคุณในเมตตาบารมีธรรมของท่านพระอาจารย์ปัณณวิทย์ ปัณณวิชโช สำนักวัดพระสิงห์ได้เมตตาบารมีธรรม ได้มาเตสน์เตสนาธรรม มหาจาติเวสสันดรจาดกกัณฑ์ตี้ 9 ก็คือกัณฑ์มัทรี ถือว่าเป๋นกัณฑ์นางเอก เปิ้งลิง เปิ้งปีวอก ประดับประดาด้วยคาถาว่าได้ 90 พระคาถา นะ ดังนั้นศรัทธาสาธุชนท่านใดตี้อยากจะร่วมอนุโมทนาบุญเป๋นเจ้าภาพปู๋จาเสียง นะ ก็น้อมเรียนเจิญเจริญปอนในเวลานี้เน่อ ศรัทธาญาติโยมทุกคนทุกท่าน ดังนั้นก็ศรัทธาญาติโยมตางเจ้าหน้าตี้เฮาก็จะได้ยกกัณฑ์เตสน์กัณฑ์ธรรม นะ มาถวายท่านพระบรรณวิทย์ บรรณวิชโช นะ รุ่นปี้ ปี๋ 5 คณะครุศาสตร์ สาขาสังคมศึกษา ต๋อนนี้ นะ ได้ไปฝึกสอน นะ อยู่ตี้โฮงเฮียนเป๋นเวลา 1 ปี๋ตวยกั๋นเน่อ ศรัทธาญาติโยมสาธุชนทุกคนทุกท่าน นะ พระเณรเณรนายตี้มาประพฤติวัตรปฏิบัติธรรมก็เฉกเช่นเดียวกั๋น นะ ก็จะได้ นะ ไป นะ ฝึกสอนอย่างรุ่นปี้ปี๋ 5 วันนี้รุ่นปี้ปี๋ตี้ 5 ได้มาเตสน์เตสนาธรรมจ๋ำนวนสองรูป แล้วได้มาเมตต๋าถวายน้ำปานะ ถวายภัตตาหารเพล วันนี้ต้องขอขอบพระคุณนะครับ ลำดับลำดาสืบต่อจากนี้ไป ขอน้อมเรียนเชิญเจริญพรครอบครัว นะ ป้อนายกทองสุข แม่ยุวรี ธาตุอินจันทร์ ครอบครัวป้อปัน แม่ดาวเรือง ธาตุอินจันทร์ นะ ครอบครัวคุณสิรินันท์ โซเมอร์แดด นะ ได้โซเมอร์แดดเนาะ นะ ได้ร่วมทำบุญ นะ เป๋นเจ้าภาพ ก็ต้องน้อมเรียนเจิญเจริญพร นะ ประเคนกัณฑ์เตสน์กัณฑ์ธรรมนะครับ น้อมเรียนเจิญเจริญพร ตวยกั๋นเลยเนาะ นะ ท่านเลขานายกก็เอาผ้าห่มมากู้คืน กู้คืน ศรัทธาญาติโยมต้านตังหลาย นะ ลำดับลำดาต่อไปเจิญนั่งตี้รับรองเดิม หลังจากนั้นท่านอาจารย์ นะ จะได้หื้อปอน ลำดับลำดา ณ โอกาสนี้ ไหว้สานิมนต์ครับ ญาติโยมเขาหยาดน้ำเลยนะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง รัตตะนัตตะยานุภาเวนะ รัตตะนัตตะยะเตจะสา ทุกขะโรคะภะยา เวราโสกา สัตตุ จุปัททวา อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต จะยะสิทธิ ธะนัง ลาภัง โสตถิ ภาคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยัสสะวา สัตตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต อาโรคยะ ปะระมา ลาภา สันตุฏฐี ปะระมัง ธะนัง วิสสาสา ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง สาธุ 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 เรียนเชิญเจริญพร ศรัทธาเจ้าภาพนั่งตี้รับรองเดิม ลำดับลำดาสืบต่อจากนี้เฮาจะได้